오마이갓. 어떻게 흘러 가는 거지? 너 슈렉이야, 슈렉! 왔다. 야, 너 슈렉! 아, 진짜로! 아, 진짜로! 이상한 소리가 납니다. 이상한 소리가 납니다. 이상한 소리가 납니다. 여러분, 차에서 이상한 소리가 나요. 하이! 무시를 당했습니다. 무시를 당했습니다. 고맙습니다. 땡! 땡! 그럴 줄 알고 사실 MC. 굉장히 후회가 돼요. 여러분! 오랜만이에요! 오랜만이에요! 소심아 소심아 내가 누군지 알아? 나 거기 차사의 김태곤이야. 하지만 네 방에 침대가 되고 싶어. 오 베이바. 아 뭐야 왜 사람을 무시하고 그래 죄송합니다. 까라바라라 맘마야. 저희가 듣는 방송. 너무나 궁금한데. 시아준수. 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 사랑아, 장애 물론 쫄라맨. 여러분 사랑해 사랑해 그 푹찬한 사랑이. 여러분 나도 사랑해주시고 니도 여기 초콜릿 받았니. 네, 그 혀를 자를 것이야. 안녕하세요 JYJ입니다. 당장 이놈을 포박하. 네, 이놈을 용서치 사랑해. 마무리를 지어야 되지 않겠습니까? 어서. 맞다, 맞겠다! 준수 씨.
열어보죠. 열어보세요. 아 이거 미치겠다. 나 반대 깜짝 놀랐어. 으키야키야. 한번 웃어봐.東方神起の皆さんは3月7日にシングル「チュージーラバー」そして조작하고 있는 미아노をですね、みちょさんお願いします。はい。ちょっとみんな笑わないで。踊りやば。보낸 문자가 최종적으로 전달. 중독됐을 때. 저희 만나까지 이치로 고생하셨던んですけど、まず名古屋チームと福岡チーム。いや。크리스마 믹스 마이크로 칩. Crazy love for you.